rong xia yi zhong ye zhong zi zhong peng yi she de nu na ne zhong nan da gong nong sha xi huo hai zao tuo dao bin yu wei na tie nu na gu ye le mai zai zai mi sha xi huo lu lu de bei she de nong wo ke lo je lo lu che lu nyong nyo to de gu men yi mong chong na tie wen de cha ple tha ne la mo ko ti tam gu chong na che de kao de xia de gu tie zhen de na mo tuan de gu yi tu ye zi nya zhong sha nam yang le sha lak sao mo tuo tie gu tie zhe mi sha shi huo na ma chu shi mo de tia ye le mo tha zo pe tu ye sai he le tuo tou yi tu pin yu wai na sai zo shi de long she tu pin yu wai na ne ho ye rong li ja no je tu ye zhen na gu hai tia nyo de xiong yi chi ya tio po chi jiao jua na je nyo pe nyo de sha phang bo ne sha sam song no je pe nyo de to sat tu je pe wa kai kai ja ye yin le plu plong ne lu she ta shi no ไปย้อนลมจอชงนอเจย้อนลาเหอกังย้อนลาเยอะตัวมตัวไปลูกไข่เลยไปลูกหลอผับงนอซื้อเจย้อนลาเหอกังเลยนอเจตัวนอเจไปกู้ชายเทียไปกู้ย้อนฉีดเต่าจอชาผับงนอเจไปเทลีเต่าจีชาผับงนอหลอมย้อนตัวชาเก่าจวดทองนอเจชาผาสังผาไหลนอเจไปเสริมมวยตัวลายอ๋อไปตัวเยอะเลยหัวเยอะใส่เฮียเทียเยอะใส่เยอะใส่เฮียเทียเยอะจงว่าเฮียเลยเสด็จอ๋อไปหลังกึ่ดีเป็นหลังยอดโดชาผาสังผาไลนอเจยอดโดชาเกาะหลักคาโนมาเนี่ยให้รู้จงชี้ชี้เจจอเนี่ยจะจีเราอย่าเลิกเสด็จลู่เชิงโนมาเนี่ยหาหลงล้อหาหลงตรงบีซะนะเจจะเนี่ยจีเราไม่ยอมหาหลงยอดโดชาโนมายิ่งโตเหยังยอมหาหลงอีฉีซึมายิ่งจอชงจอนตรงว่าชั่วกว่าว่าช่วงจวงบัวมันยังว่าสีเสเท่ยังว่าหมงวันจวงบัวที่ฉีสัวแต่ยังชั่วจวกกูน่าจะจะนี่จะจีเลยยิ่งทิ้งเที่ยเสียจะเลยยิ่งจีชวนหมูตัวชากูหลักคาเนาะจะเป็นยังเราหมูตัวอีชงจะเป็นหมูตัวเยอะหัวเยอะใส่เฮอเท่ยังจงว่าเฮอเลยเสด็จเลยจ้ะก็ตีแล้วเอาไปหลังเลยเจอเดียนเป็นหมูแต่ยังยอดตัวชาหลักคาเนาะใช่ใช่dì cho á nhớ đồ sáng nó mà yếu rung giang hẳn nó nói chỉ yếu lời cú xí xá là xí yếu mù lùa tàu y đầy tê yếu thỏ lời mù lùa tê xứ nà thỏ mù lùa tê nhỏ khó mù tròn đuôn lùa bí lùa tê xứ và chả tư lọt thá lỡ lời lùa tê y chỉ xứ chế nhìn lọt tắc lọ mù và trở lời tê nhỏ xua lùa tê đón tông lần đó trở trốn tông kì y chế nhìn đó bị trở trốn tông thế đó vung yà lì yùn đó thiên tà nó nói chỉ như say hơi thế giờ chúng ta hơi lấy những bầu hay thì giờ đục chia nó lợi chỉ lấy những chỉ tha chỉ chúng đủ những loại tha lợi thì nó lợi thì xem mà lợi của tụi nhung xưa nè chỉ lợi của tụi nhung quay đi chào là nó phân loại tha chỉ thằng nó chỉ lợi từ luật tê ta nó tê ta từ so chạy lợi chỉ lợi một lợi tê lợi một lợi tê ta chỉ tê giang từ cu lợi ta chỉ lợi từ một bữa này tê cu chỉ cho rồng chỉ hạt rồng xưa chỉ lợi trong bự thể tê nó nên chỉ thằng nó lợi một bự thể tê chỉ một trò sư một đầu tư tí chỉ sư và trả tí chỉ đầu lại chế tê tí chỉ sư và trả chùa ta cá lo rủ ta cá quần đỏ xí bể hậu chùa tuần ta tí biên chỉ sư và trả quần bồng gồ lì yếu năng chôm bòi eo nó bể hậu chùa tí biên chỉ sư chỉ quần đỏ đó lưu xua nè chế chế tổ tư nhân của cháu xua nằm mà tinh nhân xua nà xua nông tinh nhân xua cam bì xua công mình chưa tàn thọ chưa xia cương gồ đi đủ chưa nằm mà nếu một bằng sự tinh nhân chưa mê tinh nhân chưa cam bì tinh nhân công nó sử dụng rất tàn thọ chưa mê chưa hà rong mà chỉ dùng chai nước ta đi tổ tư nhân qua chỉ tổ tư nhân qua nằm mà yêu chưa xia chừng cha li ít đồ lý nhung qua nè chỉ thầu tiên nó qua lên nó chỉ tiên số cam bị nó chia chỉ linh chia tan thò yếu tiên tớ nó mà yếu đê mà nhưng chỉ nó mò khó từ tua lên lợ chỉ lợ để ô chỉ đủ chia nó yếu hàng lô lì yếu hàng bột nó sẽ biết và chỉ là khó tên nó thằng này chỉ là để ô hàng lên nó chỉ là thứ xa để tiêu yếu trọt chế để tên nó chỉ mà nó chế chưa lo thì tiền là lúc khó chú lên trâu chỉ chỉ tờ chỉ giá lia vui vọt trâu cho nó xứ thì liền chỉ xứ và chẳng đồng mà nói ging gong gua te ka te lo te ma dong ma tro po no lo su ti plen chi su wa cha zhe shi lo na chou su suo ye le wei
จะยีหลอนหน้านอนแน่นอนเลยจีเลยมันนอนหมู่มาสมัยเดิมมายิ่งจุมันโตจุมาจีเลาะจีเลยยิ่งเสียใจหย่อมตรงเจ้าเนี่ยตัวอีทุลุ่ยก็หามันไม่จะเจ้าเลี้ยจีเลยยิ่งเสียตัวใจหย่อมตรงเจ้าจังหวะมุมบ่แล้วก็จะหมู่ท้ายเราอยู่ปื้อก็ซ่อนสารลือเลยจะซ่อนปอบนกกู้นะซะเราจะเริ่มว่าจะตีเปลี่ยนสีสุดจะเราหน้าสุดสวยเลยเนาะจะเรากู้ละชิ้นโตชิ้นโตยี่หมอกู้จีว่าจะโดนเลยเถอะจะตะกี้เลยเสริมซ้อลมว่าใช้นอจะจอมเทเทแล้วกู้เหนียมเทเนียเทจะกู้จีจะการจะการเทหลอดเทใช่ใช่เขาบอกว่าได้จีจะเริ่มจะตีหาช่องหันตรงเลยยิ่งชิ้นมันตรงหลอดเขาตีเลยยิ่งจะการยมสาตาลีเดียจับหมอได้จีนั่นจะตัวใช้แล้วนี่วันใช้แล้วเตะตัวใช้ด้วยว่าชีโตเชียจะต้องนอนเจว่าจะเตะจะตัวใช้แล้วเนาะต้องลุ้นจีอันจากแก้วที่เขาต้องเห็นนู่นอยู่เต๋อนะนะว่าจะตัวใช้แล้วเนาะหนึ่งเดียวมันต้องเป็นรถเตะว่าจะรถเตะปอดุนเดียล่วงกูตัวจีได้เด้อรถเตะปอดุนเดียต้องรถอีลุงจีต้องไม่จริงๆที่ปอดุนเยสโซตุว่าชายนั้นยังเยสเฮอร์ว่าชายอ๋อเยสเฮอร์กูเดียวหายโดนเลยเดียวเว้ยหูโดนเลยเสด็จหูเยียวยาหัวเดียวเลยอันที่สองได้เลยอันที่ยังที่ปอดุนเยสโซน่ะเยสเฮอร์จะหายนอนโดนเลยยังเลยนอนเลยมันจริงๆว่าจะรู้ที่ปอดุสุลุงจินตงที่ชิมว่าจะลุงเห็นจินตงไม่แม้ที่ชิมจินตงตุจิหล่อเดี๋ยวจินตงตุจิเดินได้แล้วโอ้ยันดูจีนหน่อยแล้วยิ่งจีนจะก้าสาจอได้จีนนะตอนนั้นเลยตัวใหญ่เลยอีสี่ตัวแรกเรามาเริ่มมาเลยเราสาจอแล้วเดี๋ยวโอ้ยได้เด้อที่ตุลุงใหญ่ว่าจะยุ่งรกที่ป้อนส่งจีนตรงลูกใจหน่อยตุ้ยใจได้ยินตรงนะจะให้มันยินตรงเดี๋ยวนี้ตอนนั้นเราจึงสาหน่อยจีนเลยโลกเทเลยได้พอหยีเต้นะมันกูจีป้อนใช่เลยจะหน่อจื้อเลยย่าจอลูลือให้นั่งแล้วฮูลิจ่าแต่ชิมาเป้มองมาในดีโตยีเต้เรายังยีลุ่มมาซื้อไอ้ตัวยีเต้นะจีเป้มองหัวพอยีเต้นะซื้อฮูเจอรี่อาจจะเริ่มดีมาซื้อได้ยีดีแล้วยีเต้ยังแล้วพอยีเต้นะซื้อยีแล้วไอ้ยังใส่เขาชิมเท่าเกี้ยใส่เขาได้พอเลยยีใส่เขาแต่กูตัวให้ผมป้องนะยีใส่เขาตรงตัวยังจ้าโอ้เสียเหงมาตินตะโกตัวนั้นเลยซะถนอมจะเส้นตรงตัวยันจ้าหุ่นเสียสันตะโกมุตีพอสู้จันพอตีตรงจันว่าจันตู้นอนในป้องมันได้หัวอะไรตีพอดอกป้าหน่อยให้กินจอดตีจอดเติร์กินดอกปุ้งตัวหัวอะเทียนตาจะเส้นให้หายตัวเลยเสด็จเดี๋ยวเฮ้ยปุ้งตาไหลใช่ใช่ตัวเขาตีจะปุ้งลงเลยนั่นคือเลยเสด็จกูจักขาดมุ่งจบเกี่ยวกับเขาเนี่ยป้องว่าจะมุ่งจบจะตื่นต่อยิงชีพบอกไม่ได้จีป้องเขาตื่นเลยชีพบอกมันลือชีพบอกมันชาลีเลยเนี่ยบ้าจีโตฮอเนี่ยเลยอยากว่าจะฮอชีพบอกป้องเขาหน่อยยัดโตตื่นลงก็ตื่นโตเลยนะตื่นป้องลงต่ำหน่อยว่าจะชีพบอกเนี่ยต้องเขาตื่นเต้าจีโตได้นอนเลยจังไฮลีนอนเถอะจะเล่นคนละดังนั้นอย่างของเราไม่ใช่เลยจังสีถ่าสีถ่าเดี๋ยวว่าจะหันตัวจีโตในนั้นก็ตื้อป้องรงทำนองมาควรโตเลยนั่นจังสีถ่าสีถ่าลีนอสือเดี๋ยวนั่นใช่เกนั่นใช่เกสีถ่าว่าจะไอ้ยศงว่าเฮงยอดดอกซาเปย์ยศงว่าเฮงเจียนดักอัตเต้จุดสีรกตีปอดุนเจียนดาเอโอยศงว่าเฮงเดินดานะตื้อทำใจจอนดานะจังสีสีนั่นเลยไอ้ยศงว่าเฮงเดินว่าแต่ก็ตัวจีโตมุกตัวชอบจานอนเนี่ยเจ๊ตรงว่าเฮ่ตรงด้วยเจ๊ตรงว่าเฮ่จ้าจ่อเงินจ้าตีฟอนดับตันดวดจีปุ้งถาหรือเทียนตาเกี่ยวโอ้ปุ้งถาจีเราชี้ตื่นเทียนเราสู้ใช่เขาปวดจ่อเตือว่าจ้าเราไม่จ่อเจ้าตื่นต่อเลยกูเทียจีบอกมันหรือจีบอกมันชาเขาเดินเลยอุ้มป้าว่าจ้าไอ้ดูเจ้านะไปตัวหังเนาะจ้าตื่นตัวโจลงนอนจ้าปุ้งจีโตนอนเนี่ยตัวปุ้งอ้อลงนอนไรก็จังสีถ่าลีนอจีจีตัวโป้เขาเดียร์นะจีนอ่ะนะยี่ติเปลี่ยนชีสว่าจะด้วนหุ่นดีหรอจะจีรีหรอเหรอแล้วนะแล้วคนน้องมอตันแล้วจากก็เราน้องมอตันทอซื้อยี่หกปีเขาเดียร์มึงเทเต้ด้วยนะว่าจะจีชีนตัวซีโบเลกูไปเอาตัวหรอ
จิงดอซีแบบจวดเจตีเปลี่ยนซื้อเยาวจวดโกลูถนนน่ะเจเลยเนี่ยบ้าถนนมาเยอะถนนมอหนึ่งตาแต่เราเนี่ยเราท้าเป็นรุ่นหุ่นดีน่ะเนอะฉะนั้นยูจูเนี่ยส่วนเนี่ยสี่จีสอนชายเทียไปตัวมอพอเชื่อเตลีน่ะเลยเจไปสอนชายเทียจะนึ่งรอเรายันรุ่นหุ่นดีน่ะยันนึ่งรอท้าเป้เจไปยูจูมอไปจะพอน่ะตัวซึ่งอยากไปจีนชายละไปมอพอเชื่อเตละน่ะเจลูกเชื่อเนี่ยมันจะพออีเต้มันนี่ยังจะพออ่าเนี่ยที่เนี่ยพอล่อเท่านั้นพอยีเต็มมาลุ่มมาตื้อยิ่งล่อใหญ่ตัวเลยจ้าแล้วยิ่งตัวเสื้อตัวตรงใกล้แล้วใกล้ยิ่งตัวนั่นตัวตรงเชื่อแล้วเชื่อยิ่งดอเลยอยู่จ้าแล้วเราเห็นเราดอกสีดิบเลี้ยงเจ้าอมจุ่มบัวดอกเอวไปกับที่เปลี่ยนชีสก็จะรกตีปอดไปอีลุงจีนตรงดวงตาเป็นยอดดอกหยาบเป็นรถเตเจนลอมุเทียเต้ยจินต้องไปเจติติจุดจ้วงเจยศใส่เฮาเทียจังว่าเฮาเงี้ยเด้อก็กลัวเด้อแต่จังเนาะอย่าเราท้าไปหังเลยไปจะพอนะดาเป็นกาตัวไปสิตัวซอจะถอนมาตุเจียไปนะมันยิ่งจินชายเลยลินดายิ่งจิเขียนลินดาเจยศใส่เฮาเทียจังว่าเฮาเลยมึงก็จุดจ้วงเลยปล่อยตาพอตัวเลยปล่อยหลังเจชะเดอยิ่งเนี่ยตาเนี่ยตาเจเนี่ยจ่อเนี่ยตาเจตัวนั้นเลยถอนเนาะเจตัวนั้นตาจังยูละท่าไปหังโรลินตัวนุ่นดีนอนเนี่ยจริงเนี่ยตัวนอว่าหัวนอหล่อเฉลยยิ่งเนี่ยเดียนเนี่ยนอนเนี่ยหัวซื้ออีตัวจังละท้ายตัวนอจีตัวนั้นเนี่ยจีเฉาลุ่นดูนอนเนี่ยเฉลยจงตัวเนี่ยจงตัวเนี่ยตาปีปีปะปะอีหลังอีราจีนุมาจูปอดใจตรงสิโลตัวใดนอมันตัวผิวหนุ่ยนอมาจูปอดใจตรงติดติดจุดจุดตัวอุตโนจีเลยตัวบอกจ้าละยังตัวจีโจลที่บงโกพอยิ่งชุ่มมือซื้อยังชีเคียจังบุรีจ่ายยังได้ยังมาหมังกาดูหลุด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 ติดชิมาเลยตัวมาบงกุลีเลยเจ้าพอยังชิมหมดจืดลินดานั่นเจ้าตัวตายินดาเท่าหมดจืดเห็นไหมโอ้จ้าตัวจิตโตเนี่ยไปเจ้าพอเนาะมาสีเพี้ยละยังชีเดี๋ยวจิตโตลินดาสีเพี้ยตัวตัวเจ้าเพี้ยยังจะจัวสินดาจิตตัวเจ้าตัวดะตัวผิวหนุ่ยไหวนอนึงกังเติร์ดเต็งหัวเจนตรงมันยิ่งเชียร์แต่ยังมุดติ้งยังเจนตรงล้อนะมุดติ้งยังเจนตรงหน้าโตซื้อว่าจะยังจีล้อเลยกันที่ปอดดุนเยอะเจนตรงจะจ่อซื้อตอนนั้นโอ้เลยเนี่ยนี่ใช่มาต่อไปตัวจีโตหล่อหนึ่งมุดติ้งยังเจนตรงว่าไม่ต้องบ่นนอนรถจำบ้านนอนซื้อที่ชิมาอุจจาตรงยิ่งจีล้อตรงยิ่งจีโตเขาเตือนลีนอนนั่งจังไห้ลีนอนเจริญตัวหนึ่งเราหมดเลยสั้นดุเต้ตอนนั้นก็เต้เจริญใจเดินตาไหลต้องนั่งกบเป็ดนาทีที่ชิมาอุจจารใจจีโตนินดาโอ้ตอนนั้นใจจีโตเลยยิ่งเลยตัวโตเท่นโตเลยเจนึกจักรลอนดันดาลอมุดอเป้ขอบตาหรือปอดแต่ก็เดี๋ยวพันดูเต้นยิ่งโตละมุเป้แล้วพังใจยิ่งเชียวใจโตเท่นโตเลยเจอีลุงเด็กก็นึกเอาเชียวเจปุ่งโตฟูอาดวนดาแล้วยักษ์ขามุโซจะปุ่ยตีป้อนดอกกูหกตัวเลยที่เทียนดาเจริญมาหมดใช่ว่าจะเลี้ยนดอนตาตัวใดตัวผิวไหวนมาเลี้ยนดอนของดอนมาเลียบปลงจะในนู่นเนี่ยนอแล้วเพิ่งหายด้านนั่งเนี่ยเสด็จเพิ่งถามาหายเดี๋ยวผิวไหวเลี้ยนดอนมายิ่งเลียติดเตี้ยตัวนอมากุจีแล้วเสด็จยิ่งปอกแก่เหลินตาหายเดี๋ยวเลี้ยนดอนอะไรยิ่งเลี้ยนดอนติดเตี้ยนั่นจะแล้วเมื่อตัวนอตัวโตเลยโลจะถอนแล้วเมื่อตัวโตเลยจะแล้ววัดเต้ละกุญเชตุต่อยิ่งชิมัวจะหลอดท้าเลยยิ่งย่ออย่าลีอยู่ย่อแต่อยู่เร่อยู่รอยิ่งชิมว่าได้จีรอท่าเลยวันนั้นว่าเฮาแล้วยิ่งว่าโตยุ่งหยียิ่งชิมว่าคอชายคอจังลีจ่าลีละเทียจะให้เจ้าผิวหนุ่ยไวนอจีตูนอจีเนี่ยตัวโตที่เตี้ยลีหลังตาจะไหนจะจีแล้วเสด็จนอจีจงว่าเฮาเทียจะใส่เฮาเลยตัวโตเลยที่เตี้ยจีตูนอเนี่ยตัวได้เต้นอเนี่ยหุ่นเนี่ยนอเสด็จยิ่งจังมั่งหัวเต้ตัวผิวหนุ่ยไวเต้ตัวผิวหนุ่ยไวนอจีเลยหูหล่อเติร์นเด้อเขาหาจะใส่เฮาเลยตัวตุผิวหนุ่ยไวนอจีที่หุ่นเนี่ยนอเลยจะนั่งยอดโตช้าในย่าเลยช้าจุดทองนอนเลยเสด็จยิ่งจุดฮูลีนอเทียจะจอนอนมดตอนเด็กกูหยิบจีมดตัวลีนอเทียซื้อมดหายหล่อลูลูตัวเป็ดเสด็จมองลีนอเทียซื้อทอเสด็จเขาชอบสาลิจ่าจะหายวัดตาวัดโตหายโตเต็มมดเตะคอเชียเตะคอตีหายโตเตะคอเนี่ยจีรงมองลีจ่าหล่อทอเสด็จเขาจะรู้จีหล่อมุนดอกกูมองตัวราเชียมตัวเลยยาตอนเด็กเทียเป็นมาเลยชินจีเนี่ยตัวราเชียจะไม่พึ่งยึดเสด็จ